มาละเด้อ ช่องอีสานโชว์ทีวี นิมนต์นะจ๊ะหลวงพ่อ พี่ถาวร เดี๋ยวให้สอนนะจ๊ะ อุทิศส่วนกุศลไปให้หลวงพ่อทองแหน่เด้ออ้าย สาธุ อ้ายสอนขออุทิศส่วนกุศลนี้ไปให้พ่อทอง ผู้ล่วงลับไปแล้ว ถ้าหากว่าดวงวิญญาณของพ่อทองตกอยู่ในห้วงทุกข์ ก็ขอให้พ้นจากทุกข์ ขอให้ดวงวิญญาณของพ่อทองจงขึ้นสู่สรวงสวรรค์ด้วยเถิด สาธุ พี่ถาวร เอาข้าวใส่บาตรให้ปู่ซะอ้าย สีกา ว่าหั้นเจ้าอธิษฐานไว้จั่งใดก่อ อ้ายสอนอุทิศส่วนกุศลไปให้พ่อทองดอกหลวงปู่ พ่อเป็นหยังคือจั่ง หลวงปู่เข้าใจไป น้องผู้ข้าให้ตักมาใส่บาตรปานนี้ก็ว่าให้บุญให้ทาน ให้พ่อทองได้สารได้กินได้อิ่มหั้นนะ ซึ่งเป็นพ่อของน้องขาน้อยนี่ล่ะ ไก่สอนเว้าหยังผิดติจ้า เห็นน้ำตาปู่ย้อย เป็นปองดอกลินลอย มันเป็นหยังน้องหลา เป็นอันใดน้อหลวงตา จั่งค่อยแห้งอ่อนอ่อน โอ้ พ่อทองอยู่บ่เจ้า คือทรงเอาซ้ำให้ตื่ม ซ้ำให้ตื่ม สอนอย่าสิไห้หลาย ไห้กระซึกกระซึม ยืนขาแข็งเว้าบ่ได้ น้ำตาย้อยอยู่บ่เซา หลวงปู่ ไก่สอนเว้าหยังผิดครับ สอนขอถามปู่เจ้า แม่นมีเรื่องแนวใด พ่อทองตายอยู่ในไพร คือทรงบ่มีพ่อ หล่ะ เอาคำผมบ่ให้เนี่ย บ่เอาให้ใส่บาตรเนี่ย พ่อพยายามบิดาเจ้า โตของลาวเลยตายก่อน สอน พ่อเฮาสิบ่ได้รับบุญเด้น้องหลา อย่าไห้หลาย พ่อเลยหนีแต่เขาก่อน สอนบ่เคยเคียดแค้นคะเนียงเจ้าพ่อบ่เซา อย่าไห้แม่ล่ะ ขอให้หลวงตาเฒ่าคิดฮอดพ่อดอกแฮงหลาย ว่าพ่อทองลาวตาย ปู่สังแฮงอ่อนอ่อน ไก่สอนมองดูเจ้า ขอมนต์เซาไว้ซะก่อน ฉันนี่ซื่อไก่สอน ขอทำบุญหยาดน้ำ ไปหาเจ้าอีพ่อทองเอ้ย ดอกปู่เอ้ย อีหล่าใส่บาตรให้เฮ็ดหยัง หลวง ให้หลวงพ่อให้ ปู่เป็นหยังคือจั่งไห้น้ำตาไหลรินเป็นบ่อน คันหลวงปู่ฮู้จักกับพ่อทองของไก่สอนแท้ๆ ให้ลองเว้าสู่ฟังแหน่เป็นหยังปู่ ว่าแล้วสงสัยหลวงปู่ฮ้อนบาตร เข้าฮ้อนใส่บาตรแล้ว ไก่สอนกับบักอ่อนเว้าหยังผิด ปู่คือเป็นจั่งซั้น สีกาเอ้ย ฟังเด้อ หลวงปู่สิเว้าสู่ฟัง เว้านิทานก้อมสังกะลี ตั้งแต่กี้ยังมีตาโตนเฒ่าเน่าไพรในป่า ให้ผมฟังนำแหน่ เลี้ยงลูกน้อยจนนางนั้นได้ใหญ่สูง ย้อนว่าฟังฮักลูกบ่ก้ำบ่เกิ่งกัน ฮักแต่ลูกผู้ใหญ่ เสียแต่คำผู้ใหญ่ไล่ผู้น้อยออกจากบ้านบ่เสียดาย หลายมื้อผ่านมา เป็นหยังล่ะ หลายมื้อต่อมา พ่อทองที่เจ้าว่า ยังบ่ทันได้ตายลูกหลาน ฮะ พ่อทองบ่ทันตายติปู่ พ่อทองยังยืนอยู่ต่อหน้าพวกเจ้า เออ ถามว่าล่ะ คือว่าอยู่ต่อหน้าเฮา พ่อทองเป็นไผ ถามแน่ สอน พ่อบ่ทันได้ตายเนาะ พ่อจ๋า พ่อทองยังบ่ตาย พ่อนางเอ้ย ลูกหนีหัวแต่หู ผู้เป็นพ่อบ่ทันตาย บุญนางหลายจั่งมาเห็นพ่อฉันในวันนี้ ลูกอาตมาอีหลี พ่อบ่มีเฮือนซน สอนนี่ยังเป็นคน บ่มีมื้อสิวางพ่อ เสียใจเด้ บุญคุณไผบ่มีเท่า คือบุญคุณพ่อผู้เลี้ยง เพียงเห็นหน้ากะแม่นพ่อ พ่อจ๋า คันฮู้จักแล้วจั่งสินิมนต์พ่อไปเฮือนนำ คันบ่สึกลูกยินดีสร้างวัดวาให้นำพร้อม เออ แม่น สิไปอยู่เฮือนนำสอนบ่พ่อ สอนบักอ่อนเอ้ย ทุกข์ยากกะดอกกะเดี้ย สิเอาเงินไสลูกหล่าไปสร้างวัดสร้างวาให้พ่อนั่น อันไหนผมถามนะหลวงพ่อ ถามหยัง ว่าได้สร้างวัดสร้างวาเป็นพ่อทองแท้ๆ ติ แต่ก่อนเคยทุกข์เคยยากอยู่เด้พ่อ พ่อทองอีหลีนั่นล่ะ ไหมเอ้ย พ่อจ๋า เออ เดี๋ยวนี้ไกรสอนกับบังออน พอสิมีเงินสร้างวัดสร้างวาให้พ่ออยู่จ้า สิเอาเงินเอาทองมาแต่ไสลูกหล่า พ่อ นี่ล่ะเว้าความ จริง สิ่งศักดิ์สิทธิ์เพิ่นอยู่เทิงฟ้า เพิ่นคงสิเห็นใจของไกรสอนกับบังออน เออ ไกรสอนกับบังออนเอากระดูกมาบูชา กลายเป็นทองคำแม่พ่อ นึกว่าเป็นกระดูกพ่อมาเป็นทองคำ กระดูกอีดำ อีดำใดหลวงปู่หลวงพ่อ อีดำตั้งแต่ไกรสอนเลี้ยงตั้งแต่น้อยๆ พุ้นน่ะ หมานั่นน่ะ ฮะ กระดูกหมาอีดำติพ่อ เออ คันว่าหมาอีดำกระดูกมันคือขาวแท้ นี่แหละลูกหล่าเอ้ย เพิ่นว่าทำดีได้ดีนี่ มันบ่ได้ไปเห็นชาติหน้าดอก เห็นชาตินี่แหละโลด หมาอีดำตัวนี้อำพรผู้ใจชั่ว โยนเข้าในเฮือน เผาเฮือนเผาซานถิ่มเบิด ตั้งแต่เกียรติลูกหล่าเอ้ย เออ หลวงพ่อ ไผเผาเฮือนเผาซานหลวงพ่อ ก็ให้ผมถามอีกนี่ อำพร อีอำพร เออ อีหนังหยาบพุ้นติหลวงพ่อ อย่าฮอดปานนั้นเถาะไหมเอ้ย ผมว่าแล้ว เบิ่งหน้าเบิ่งตามันเป็นตาอิจฉาพยาบาท คนฟังกับพวกคำจามันแม่นอีหลี เออ ผมเบิ่งบ่ผิดหลวงพ่อ หลวงพ่อ คันบ่สึกไกรสอนก็นิมนต์เข้าบ้านก่อนเด้อจ้า สอนเอ้ย คันสิให้พ่อสึกนี่ พ่อคงสิสึกบ่ได้ดอกลูกหล่า เพราะว่าพ่อนี่เฒ่าแล้ว คันสิให้พ่อสึกอีหลีนี่ ไปสร้างวัดสร้างวาให้พ่อเด้อลูกหล่าเด้อ จ้า นี่ล่ะ สอนสิเป็นคนส่งจังหันจังหนดอกพ่อ สังกะลีเอ้ย ลูกหลวง หลวงพ่อก็ดีใจ มื้อนี้หลวงพ่อสิพาเจ้านี่ไปพักผ่อน บ่ต้องไปบินอีกดอกบาดมื้อนี้ เออ สร้างแต่ศาลาติ เมรุเอาบ่ เอาเมรุเอาไปหยังไหม จักละ หามีญาติโยมตายก็พอแต่เผาเมรุ เออ ปีหน้าฟ้าใหม่จั่งเฮ็ดก็ได้ดอก มื้อนี้หลวงพ่อสิไปก่อนเด้อไหมเด้อ นิมนต์จ้ะหลวงพ่อ ครับ โอ้ หลวงพ่อ มาสังกะลี โอ้ นิมนต์แต่หลวงพ่อเด้อ สวรรคตโลดปะนี่ คำว่ามรณะ เพราะว่ากูเก็บเอา บุ้ย อีพ่อทอง แล้วมาตัดใจเด็ดขาดเลย เป็นนี่แหละคนพ่อที่ดี แล้วตัดกิเลส ตัดตัณหาทุกอย่างทุกแนวนี่ล่ะ คือจั่งโตนั่นล่ะ ทั้งสั่นหัวลำก็รวยนั่นนี่ล่ะ ไป เอาไปสร้างศาลา ผู้ฟังเอ๋ย คุณบิดาเป็นผู้เลี้ยง ผู้ใดลืมสิตกต่ำ ถึงยามแลงยามค่ำ เก็บดอกไม้ใส่ห่านบูชา ท่านสิฮุ่งเฮือง คันสิเว้าเกี่ยงๆ คุณพ่อแม่เหนือหัว รองลงมาคือผัว ให้ยกย่อเอาไว้ คันผู้ใดทำได้เจริญไว บ่ตกต่ำ ถึงยามแลงยามค่ำ เก็บดอกไม้ใส่ห่าน บูชาท่านสิฮุ่งเฮือง แล้วรวยล้น ไปเตรียมตัวเตรียมตัวสิสร้างวัดสร้างวาให้พ่อเฮาซะเนาะ ไป สุดฝันลำพันกันสว่า ด้วยอำนาจรักรุมกุมสมอง เมื่อไรหนอจะได้สุขสมปอง อยากมีสองเคียงคู่อยู่มานาน ตะวันเจ้าไผกะเมาเซใส ไผกะจอบกะจ้อง มองเจ้าผู้เดียว เขียวยอดอ้อย ไผกะจมงามหลาย ในหัวใจของชาย ห่วงหลายคือเจ้า แฟนเขาเมื่อไรไม่รังเกียจ ไม่ยามเหยียดรับเรียนอยู่เสมอ ชาตินี้ชาติไหนยังรักเธอ รักเสมอรักไม่มีจะผันแปร เป็นคนแพ้เขากะแซงแย่งก่อน เกิดรักซ้อนรักซ้อน รักซ้อนยังฝังซ่อนอยู่ใน รักมั่วมั่วก็เลยบ่สมหวัง สั่งมาจังแท้น้อเฮา ถูกผู้สาวมาลวงตว ไปน้องหลา ไปมาไปได้ปะ กาคือแนวกินกล้วย กำเว้นกินคนซัว คนบ่เสียคำผัว เห็นแหวนเพชรก็อยากได้ คันเห็นหม่องสิลักเอา มื้อนี้ตื่นแต่เช้าออกมานั่งอยู่คนเดียว เที่ยวจอบแหวนธรรมโรงบ่อนผัวเก็บไว้ จาละในมาพ้อสาวอำพรผู้ใจซัว คอยทะลักแหวนผัว คันครอบอยากรวยกว่าน้อง กำน้ำตองบาดหารุ่นผู้ฟังเอ๋ย มื้อนี้นั่งอยู่บ้านได้ยินข่าวคนโศกกัน ว่าอีสอนมันรวยกว่าคนเมืองนี้ รวยจนมีเงินสร้างอารามหลวงอยู่กลางป่า อันเป็นเมียเจ้าฟ้าบ่ยอมแพ้สามีสอน มื้อนี้เกิดเดือดร้อนบ่ยอมต่ำคนใด ไปจอบดูแหวนเพชรบ่อนผัวเก็บไว้ ยามใดเผลอทางข่อยสาวอำพรสิฟ้าวเสียง นำไปขายนอกเมืองเอาเงินจาก 4 ล้าน บ่ยอมย้านสามีสอน พี่น้องเอ๋ย ว่าจังใดก็เอ้ย คือว่าจังซี่น้องหลา ไปทางใดคนกะซากันแตกอยู่ตึมตึมอยู่ กันยังว่าน้องหลาได้ยินบ่ ซาอีหยัง น้องคือบ่ได้ยินนำเขา ซาว่าอีสอนน่ะมันมีเงินรวยซั่นเด้ มีเงินสร้างวัดสร้างวา มันไปเอาเงินมาแต่ไส กะจังว่าเอื้อยว่านี่ตั๊ว มันมีเงินสร้างวัดสร้างวา ภาษาว่าอีสอนขี้ทุกข์ขี้ยากจังบักถาวรนั่นแม่นบ่ล่ะน้องหลา สิรวยกว่าเฮาเป็นไปบ่ได้ แล้วสิจังได๋ล่ะเอื้อย จังสิรวยคือมันแหม ถึงว่าเฮาเป็นเมียเจ้าฟ้าราชาพระมหากษัตริย์กะซาม เฮาต้องรวยกว่าอีสอนแม่นบ่ล่ะน้องหลา เฮ็ดจังได๋ล่ะครับเอื้อย เอื้อยว่าสิพาน้องทั้งสามคนนี่ไปจอบดูว่าพี่คาวีเอาแหวนธรรมโรงไว้หม่องใด ถ้ามีโอกาสเฮาลักเอาไปขายนอกเมืองเอาเงินจัก 4 ล้าน บ่มีย้านส่ำอีสอนซั่นดอก โอ้ย มันก็เป็นความคิดที่ดีมาก ถ้าแม่นดีครับเอื้อย เอาเลยครับ ผมสนับสนุนอย่างเต็มที่ จังว่าน่ะ ต้องมื้อนี้มาฟ้าวไปเถาะ แล้วพี่คาวีสิมาเห็นเฮาเด้ เสด็จได้ไอติม บ่เคยตื่นสด เป็นโสดละแบ่งเงินแสน สาวแป้นสาวแตนยิ้มหวาน สาวแป้นสาวแตนยิ้มหวาน มากันเลยจ้าสาวบ้านทะเล พี่จะให้จะมาตีทะเล พี่จะให้จะมาตีทะเล อย่ามาเย้ยเย้ยบ่เคยยิ้มยั่วยุ คุณค่ะ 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 คุณอย่าละหน้าด้านมือบอ สงสัยลืมใครมาก่อน จะกลับไปนอนละกอดหมอนคุณว่า จะกลับไปนอนละกอดหมอนคุณว่า สงสัยอ้ายพี่เราไปยิ้มก่อน สงสัยอ้ายพี่เราไปยิ้มก่อน เอามานอนกิน เป็นน้ำปกติ ของแต่ยิ้มทุกเมื่อยังเป็นว่าจะเป็นละมายกยกพันคือน้อง เห็นไปจองผู้สาวห้องบ้านไทย เห็นไปจองผู้สาวห้องบ้านไทย ทางสนอกสาวไร่สดใสให้ไปเที่ยวมา เห็นแล้วเพียงหน้าสิมาขอยิ้มไง เห็นเพียงหน้าสิมาขอยิ้มไง น้องบ่ใครให้ดอกยิ้มแค่ไปผู้เดียว พี่เกี่ยวมาแค่ละน้องของติ จะซื้อไอติมหวานเย็นหลอกกู เด็กน้อยน่ารักจะคอยติดปวง เด็กน้อยน่ารักจะคอยติดปวง ถือว่าเราช้ำโซกลัวเป็นบ่วงมัดใจ ยิ้มอย่าหาจะยิ้มให้ใคร อย่าได้มาห้ามพร่ำยิ้มเลย คุณบอกมาก็มาครั้งเดียวเคย จะเด็ดไปเตยไปลงเอยกัญชา มาแก่น้องเอาของฝากต่อ มาแก่น้องเอาของฝากต่อ น้องมาขอรับไว้ ให้บ่เอา พวกเขากราบลงสาบานก็น่าสงสารสาบานเจ้าพ่อ พี่ป่ารู้ว่าสวระพิอาคอหลอกว่าเทวา ไม่จ้างใครไปละสักที พูดผีบอกกล่าวเทวา ยังกล้าสาบานต่อหน้า คำสัญญาข้าฟ้าผ่าลงคอ ว่าเพียงนั้นยากฝ่าลงท่าตายย้อนฟ้าผ่า จะได้ใจเอ็ดตายหน้าลงคอยังจะได้เฮ็ด ไอ้น้อยน้อย ไอ้น้อยเจ้าผู้น้อยติดติดน้อย ติดติดคันมามีสาติดเสียกระเสียมาของหวาน หวานมันก็ยังไง มันก็ยังไง ผู้ฟังเอ๋ย ตัดนิทานอีกครั้ง ฝูงคนฟังอย่าเฝ้าว่า คันขืนเดินเลียงสา คนเฒ่าคนสิโวย ได้สาบานมาพ้นเขาองค์ไพจะนำนาน ของที่มีราคาอยู่วังบ่เจ็บเมียน อำพรเห็นก็เลยฟ้าวเก็บเอาไปเสี่ยง หวังที่ขายนอกเมือง ครอบอยากรวยกว่าน้อง เมืองบ้านเกิดบุญไหว้ซะแล้ว เมืองปะทาบ่เคยอยู่ ฝูงขโมยบ่เคยผ่าน โอ้ยยายเอ้ย เดี๋ยวนี้ของอยู่บ้านมันหายเรื่อยต่างแต่ลาง บ่อยู่วังดามคัง แหวนเพชรยังมาเสีย มีแต่เมียอยู่ในวัง แม่นไผสิมากา อำพรมาสิถามน้องปรึกษานางคันลองเบิ่ง ความขาดจิตบ่มีเถิงของในวังแท้ๆ ไผมากาว่าล่วงเกิน ในวังใด มานับตั้งแต่ข้าพเจ้าเอง ตั้งแต่กี้แต่ก่อน ของในเมืองในวังนี่บ่เคยหายจักเทื่อแม่ใหญ่ เดี๋ยวนี้ข้าพเจ้าน่ะเข้าไปเบิ่งแหวน ถ้ามาลงที่ในหีบอย่างดี บ่ฮู้ว่าหายไปไส มื้อนี้บ่ได้ดอก ต้องสิเอิ้นทหารออกมาถามเบิ่งก่อนนะ ทหารเป็นผู้ลัดด่านเข้านอกออกใน ทหารคงสิเห็นแม่ใหญ่เอ้ย ทหารเอ้ย เฮ็ดอีหยังอยู่นี่ ออกมานี่เบิ่งก่อนนะเร็ว นี่ทหาร คือเดี๋ยวนี้เกิดเรื่องใหญ่แล้วเด้นะ พวกเจ้าฮู้จักบ่เหรอ ทหารเอ้ย คือเดี๋ยวนี้แหวนธรรมรงค์ที่ข้าพเจ้านั่นเก็บไว้ในหีบอย่างดี บ่ฮู้ว่ามันหายไปไส พวกเจ้าล่ะลัดด่านนั่นน่ะ ประตูนอกประตูในพวกเจ้าลัดด่าน แม่นผู้ใดเข้านอกออกในแน่ พวกเจ้าเห็นบ่เหรอ ลัดด่านดอกพระองค์ คนในก็บ่ให้ออก คนนอกก็บ่ให้เข้าเด้อเนี่ย บ่มีจักคนเด้อเนี่ยพระองค์เดี๋ยวเนี่ย มันมีผู้เดียวเท่านั้นที่สงสัยเดี๋ยวเนี่ย คือเดี๋ยวนี้หมายความว่าทหารลัดด่านออกนอกเข้าในนั่น บ่เคยมีไผเข้านอกออกในแม่นบ่ อ้าว ทหาร แล้วว่าจังซั่นแหวนที่ธรรมรงค์ของข้าพเจ้ามันหายไปได้จังใดเนี่ยฮะ หมายความว่าทหารว่ามีผู้เดียวสงสัยว่าแม่น คนนั้นแม่นไผล่ะทหาร โอ้ย ก็เว้าตรงๆไปเลย ก็ว่าองค์หญิงนั่นนี่ องค์หญิงนั่นนี่เดี๋ยวเนี่ย ที่เข้าเข้าออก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 เข้าเข้าเดี๋ยวนี้เดี๋ยวเนี่ย อ้าว นี่ทหาร ในว่าองค์หญิงอำพรนั่น เมียข้าพเจ้าน่ะ เขาก็อยู่ในเมืองในวังนี่แต่กี้แต่ก่อนบ่เคยหาย หมายความว่าบ่มีไผเข้านอกออกในบ่แม่น มีคนเดียวคือองค์หญิงกับพวกไอ้เฒ่าแม่นบ่ อ้าว ในหากว่าจังซั่น หรือว่าน้องอำพรนี่เอาไปเก็บเสื่องไว้แม่ใหญ่เอ้ย ทหาร จั่งซั้นข้าพเจ้าเองสิเอิ้นเมียมาถามเบิ่งแม่นบ่ หรือหากว่าอำพรเอาไปเสี่ยง อำพรเอ้ย ไอ้เฒ่าคือกัน เฮ็ดอีหยังอยู่น้อง ขึ้นมานี่เบิ่งกันน่ะแล้ว เกิดเรื่องใหญ่แล้วเดี๋ยวนี้ ได้ยินเสียงพระองค์เอิ้น เดินมาทางใจสั่น โอ้ย น้อแม่ฮู้โตอยู่คือกัน เคยทำชั่วไว้แล้ว ทำสีหน้าท่าสบาย มีเรื่องใดเจ้าอ้ายจึงเอิ้นใส่กะทันหัน เมียขอวันทนานบ เจ้าพี่เอ้ย น้องมาแล้ว ขอถวายบังคมเถิดเสด็จพี่ เอิ้นอำพรมาหยังแต่เช้าแต่เช้าแท้มื้อนี้แหม คือจั่งซี้ดอกอำพรเอ้ย ไอ้เฒ่าก็คือกัน แม่ว่าตั้งแต่กี้แต่ก่อนน่ะ ของในเมืองในวังข้าพเจ้านี่บ่เคยหายไปไส คือว่าเดี๋ยวนี้แหวนธรรมรงค์ที่คู่บ้านคู่เมืองบ่รู้ว่ามันหายไปไสซั่นเด้นี่อำพร มีหยังหายก่อพี่ แหวนน้องหล่า แหวนอำพรเอ้ย แหวนอันนี้มันเป็นแหวนคู่บ้านคู่เมืองแต่กี้แต่ก่อน แหวนหลักบ้านหลักเมืองเนี่ยน้องหล่า อำพรได้เอาไปบ่ หรือว่าไอ้เฒ่าเอาไปบ่ บอกพี่ซะ พี่คะพี่ ภาษาว่าแหวนวงเดียวหนึ่งคือส่งหายส่งขาดแท้ ส่งถามลำลีลำไรแท้ แหวนอีหยัง อำพรสิฮู้สิเห็นแต่เนาะ น้องหล่าเนาะ ดอกเอ้ย น้องก็บ่เห็นคือกัน แหวนอันนี้มันเป็นแหวนคู่บ้านคู่เมือง แหวนแต่กี้แต่ก่อน แหวนแต่พ่อแต่แม่พุ้นเด้น้องหล่า แหวนอันนี้ ถ้าว่ามันหายไป มันหายบ่ได้เด้น้องหล่า ถ้าหายไปนะมันสิเกิดเดือดร้อนเด้ แหวนอันนี้เป็นแหวนคู่บ้านคู่เมือง ถ้าหากว่าอำพรเอาไปหรือพากันเอาไปก็ขอให้คืนพี่ซะ พี่คะพี่ เป็นพี่คะพี่สิตีอำพรจนว่าตาย อำพรก็บ่ฮู้บ่เห็นดอก ก็ยังว่าบ่เห็น บ่เห็น บ่เห็นเนาะน้องหล่าเนาะ เอ้ย ซื่อๆ บ่เห็น หมายความว่าพวกเจ้าบ่เห็นกันจักคนแม่นบ่ บ่เห็นล่ะเนาะ นี่ทหาร ถ้าหากว่าอำพรขึ้นมาแล้วถามแล้ว เขาก็บอกว่าเขาบ่เห็นว่าซั่นว่า เฮาสิเฮ็ดจั่งใดบัดนี้ ฮะ เอาจั่งซี้ทหาร แม่ว่าจั่งซั่นนี่ ข้าพเจ้าเองนี่สิเพิ่งสิ่งศักดิ์สิทธิ์ในเมืองในวังนี่สิดีบ่ ถ้าหากว่าจั่งซั่นเพิ่งสิ่งศักดิ์สิทธิ์ในเมืองในวังคงสิดีเนาะน้องหล่าเนาะ ภาษาว่าแหวนวงเดียวหนึ่งคือสิเป็นหายเป็นขาดแท้ พี่คะพี่เดี๋ยวนี้แหม นี่อำพร แหวนวงนี้มันเป็นแหวนคู่บ้านคู่เมืองน้องหล่า มันสิเป็นแหวนซื่อๆไปบ่ได้เด้น้องหล่า แหวนวงนี้ ถ้าจั่งซั่นบ่ได้ดอก พี่นี่สิเพิ่งสิ่งศักดิ์สิทธิ์ในเมืองในวังของเฮานี่เนาะน้องหล่า เนาะ สิเฮ็ดจั่งใดล่ะน้องหล่าบัดนี้แหม เอาแหวน สิ่งศักดิ์สิทธิ์มีจริง เด้อทหาร เปลี่ยนก็สิบ่ได้บ่เดี๋ยวนี้ เพิ่นบ่เอาดอกน้องหล่า ฟังเด้อน้องหล่าเด้อ สิ่งศักดิ์สิทธิ์บ่มีแม่นบ่ สา ธุ เทวบุตรอยู่ชั้นฟ้า เทวดาอยู่ชั้นสี่ ธรณีอยู่พื้น ขอให้ค้ำซอยสู่ผู้ข้าแหน่ แหวนที่หายไปก็ขอให้เห็นทันหูทันตาแหน่เด้อ สาธุ เสียงอีหยังล่ะน้องหล่าบัดนี้แหม กล่าวอีกถึงอินตาทิพย์มองเห็นฮอดในมุง แม่นไผดังไฟเขียวในเมืองมนุษย์โลกนอ มันจั่งฮ้อนฮอดข้าถึงท่านผู้อยู่เทิง ข้าสิส่องลงไปเบิ่งกันนา โอ้ บ่ได้ บ่ได้ สาวอำพรผู้ใจชั่วตัวนี้แหม เคยตีพ่อฆ่าแม่บ่ได้ ใจชั่วดอก อินต้องไปปลอมแปลงเป็นหมาดำที่นางโยนเข้ากองไฟเทื่อนั้น ไปบอกองค์เจ้าข้าวีว่า อำพรลักแหวน อำพรลักแหวน นี่ทหาร ทหารเห็นหมาดำตัวนั้นบ่นั่นเหรอ อำพร อำพรเห็นหมาดำตัวนั้นบ่น้อง อุ้ย ก็เห็นอยู่แล้วล่ะเนาะ ภาษา หมาดำตัวแล่นผ่านไป มันบอกว่าอำพรลักแหวน อำพรลักแหวน ว่าซั่น พี่คะพี่ ภาษาว่าหมาเว้าเป็นซื่อๆ หมาซื่อๆ พี่คะพี่จะไปเชื่อมันเถาะ อำพรยังเป็นเมียพี่พุ้นตั๊วเนาะ นี่อำพรเอ้ย บ่เชื่อบ่ได้น้องหล่า หมาดำตัวนี้มันเป็นหมาสิ่งศักดิ์สิทธิ์ในเมืองในวังนี่ มันบอกโดยตรงว่าอำพรลักแหวน อำพรลักแหวน อำพรและพวกไอ้เฒ่าเอาไปแม่นบ่ พี่คะพี่ หมาเว้าจั่งใดพี่คะพี่ก็สิเชื่อกับหมาติเดี๋ยวนี้แหม มันก็เชื่อละตินั่น หมาตัวนั้นมันเป็นหมาสิ่งศักดิ์สิทธิ์ในเมืองในวังนี่ เจ้าฮู้จักบ่ ถ้าหากว่าอำพรเอาไปไสก็ขอคืนพี่ซะ ไอ้เฒ่าก็คือกัน บอกเพิ่นซะเนาะน้องหล่าเนาะ เว้ามาเบิ่ง เอาไปไว้ไส พี่คะพี่ คันอำพรบอกความจริงแล้ว พี่คะพี่น่ะ อำพรพี่ดำเทื่อเดียวดำทีเนี่ย อำพรอยู่นำเลยเนาะพี่เนาะ ฮะ ในที่สุดหมายความว่าอำพรก็สิบอกพี่อยู่ว่าแม่ อำพรสิเอาคืนมาให้อยู่ดอก แต่ว่าอำพรอยู่นำเลยเนาะพี่เนาะ อำพร ในที่สุด เธอก็ยอมรับความจริงจนได้ เอา อำพรสิไปหามาให้ดอก สิไปหาไสมาให้เหรออำพร เว้าเบิ่ง สิไปหาไส แหวนในตลาดนัดมันก็บ่อยากตั๊ว นี่อำพรเอ้ย ไม่ใช่ว่าแหวนในตลาดนัดอะ มันเป็นแหวนตลาดนัด บ่ซื่อคือเจ้านี่ เลี้ยงไว้ได้จั่งใดเนี่ย ฮะ อำพรผิดไปแล้ว อำพรอยู่นำแน่เนาะพี่เนาะ ผิดไปแล้ว พี่สิฆ่าอำพรจั่งใด อำพรก็ขออยู่นำพี่แน่ อำพรอยู่นำแน่เนาะพี่เนาะ อำพร ในว่าแหวนวงนั้นมันบ่มีนี่ อยู่เฮ็ดหยัง ฮะ อยู่ให้มันหนักโลกเฮ็ดหยัง ไอ้เฒ่าก็คือกัน เป็นหยังจั่งซั่วแท้บักเธอเนี่ย ฮะ เซาเว้าเดี๋ยวนี้ แหวนวงเดียวได้จั่งใด แหวนนี่มันเป็นแหวนคู่บ้านคู่เมือง จักบ่ มันบ่ได้ แหวนตลาดนัดก็เพราะแหวนตลาดนัด หนีจากพระมหานครเดี๋ยวนี้ มันไปอยู่ไส ไปอยู่ไสก็ซ่างเธอติ เธอมาจากไส ฮะ ตั้งแต่กี้แต่ก่อนมาจากไส ฮะ เว้าเบิ่งก็ได้ เว้าบ่ได้ ไห้เฮ็ดหยัง ไห้เฮ็ดหยัง ฮะ เอามาหยังน้ำหูน้ำตาเนี่ย เอามาหยัง ฮะ ผัวมาไล่พระนางหนี เมียยินดีให้แหวนคืน อำพร แหวนอยู่ไส แหวนคืนน่ะ ฮะ ไห้เฮ็ดหยังน้ำหูน้ำตาเนี่ย เอามาอ้างเฮ็ดหยัง ฮะ ตั้งแต่กี้แต่ก่อนพวกเจ้า ไผเรียกพวกเจ้ามา จั่งได้เหลี่ยมได้ใสแบบนี้ ฮะ คิดจั่งใดจั่งมาคิดแบบนี้ นั่งลงเดี๋ยวนี้ ให้แหวนคืน ให้อยู่นำบ่มี อยู่ไสอำพร อยู่ไส ฮะ พุ้นน่ะ พวกเธอลงไปอยู่เลยพุ้นน่ะ พวกอยู่ข้างล่างเขาต้อนรับพวกเธออยู่แล้ว สิไปตายหน้า ขอให้พี่พระราชาอยู่ทางพี่อย่าได้ห่วง มันบ่ห่วงอยู่แล้ว สำหรับทางที่ดีออกไป กรรมของนางตั้งแต่กี้ลืมฮอดพ่อของโต มีแล้วบ่พ่อนั่น เป็นนำความโลภอยากนั่งเมืองเอียงอาย เป็นจั่งใดฮะ ความอยากมีน่ะเป็นจั่งใด ความอยากมีพวกเจ้าน่ะมันเป็นจั่งใด มันสมใจบ่ ฮะ นี่ทหาร ในหากว่าเรื่องนี้เกิดขึ้นแบบนี้ จับได้คาหนังคาเขา ข้าพเจ้าเองบ่อยากเหลียวเห็นหน้ามัน ขอให้พวกเจ้าเอามันออกจากพระมหานครไปไกลๆ เด้อ ฟ้าวลากมันหนี พี่ก็พี่ โอ้ ลูกบ่ดี ลูกลืมคุณพ่อคุณแม่ตัวเนี่ย บ่สมกูไปตีฆ้อง ไปอ้อมบ้านอ้อมเมือง มื้อนี้มานำหาพ่อ แต่ว่าเพิ่นบ่อยากให้อยู่แล้ว มานำหาพ่อของเฮาตัวน้องหล่า พ่อแม่เอ้ย ไผผู้ดำนาไว้ ถึงยามต้องได้เกี่ยว เป็นแบบเดียวคือจั่งน้องทำกรรมไว้ต้องรับเอา อิ้นหาพ่อวันนี้แม่ เดี๋ยว เบิ่งก่อน เบิ่งก่อน มันเป็นจังได๋ เบิ่งก่อน เบิ่งก่อน อำพรจะนำมาพาน อำพรลาก่อน ไปซะเด้อ โอ้ย บ่สมตีของยากเนาะ นี่ล่ะเนาะเพิ่นว่า มะขามป้อมนี่ไปคาคอมัง อนิจจังมังบ่ขี้ สามมื้อกะตายตาย เดี๋ยวนี้พัดแฮงฮ้าย เสือลายโขงลงทางเหม็น ซังสิเป็นคือตัวนางผู้แสดงในเรื่อง เรียนถามดูทางชาวบ้าน ทางเฮาเว้าซาบ่น้อ อดพอจับกระต่ายขัง อดพอบังกระต่ายดิ้น พอเป็นหม่องส่ำไฮ่นา ละมันเสียหายแต่ไฟกา บักควายป่าเป็นฮอยลูบ เหล็กบ่เดียวมาสู่เพชร จั่งใดสิแข่งกัน อุปมาบ่มีผล คนดีแล้วคงฮู้เรื่อง และขอโทษถ้าหากยังเคือง สาวงามเมืองบ่ชั่วให้เสมอหน้าดอกแม่เอ้ย พื้นดินดีมีบ่อนลูบบ่อนเกย เกยยังต่อสะยัวแขน บาดสายเน้นสิ้นสาตาว่าแข่งกันบ่มีได้ บุพเพไผเคยสร้าง หนทางเที่ยวเคยได้ทอง ย้านหลายเด้สิ้นสาตาวาสนาน้อง ย้านคือเรื่อง พ่อแม่ฟังดอกเด้อท่าน นับตั้งแต่บักอ่อนสร้างศาลาวัดให้อีพ่อแล้ว มื้อนี้สวยแล้ว บ่ทันได้ไปจังหันหาพ่อเลย อ้าว มาเบิดสุคนว่าแต่งจังหันแล้วไป เอ้ย ว่าสิไปจังหันให้ส่งข้าวอีพ่อเฮาอยู่วัดแหม จักเป็นจังใดเว้ย ขี้หน้าเพียง จังว่านั่นแล้วล่ะ ขี้หน้าลาวจะว่าลาวสนุกสุขสำบายไปแฮงแล้วล่ะ ลาวได้เป็นเจ้าฟ้ามหากษัตริย์ เป็นมเหสีพุ้นเนาะ ลาวยังเป็นยาจกธรรมดา กะซ่างเถาะเนาะเอื้อยเนาะ เพิ่นบ่คิดนำเฮาดอกเด้ ถ้าคิดนำเฮา ลาวบ่เฮ็ดจังซี้ดอก ไอ้ถาวร เฮ็ดหยังก่อน มันก็จ่มธรรมดาล่ะเนาะ มันสิพาไปวัดแหมอ้าย ไปส่งข้าวอีพ่อเฮาอยู่วัดเนาะ ป่านนี้หลวงปู่สิถ่าโดนแล้วเด้เนาะเอื้อยเนาะ เป็นจังใดท่านไทพวกพ่อแม่ลุงอา เจ้าค่อยฟังลำมา ร่วมขบวนของเรื่อง หากวันใดบทมันคือหูท่าน ขอประทานอย่าได้ด่า พวกหลานขอขมา บ่ได้หมายใส่ร้าย หมายเว้าใส่ผู้ใด อาจารย์คิดซอกไว้เอามา ฟังเอ๋ย สาวอำพรเป็นบ้า อยู่กลางป่าแก้มหมูลิง สิ้นคาชิงผืนเดียว เข้าบ่ตกลงท้อง คนจองหองสมแล้ว อยากเป็นคนมักใหญ่ พ่อมาหาฆ่าพ่อซ้ำ กำนำตองบัดหารุ่น คนทั้งหลายพากันมาแซวบ้า ตั้งแต่นำหาเจ้าผู้เป็นพ่อไปทางใด เป็นคือไฟลามลูกอยู่เฮือนบิดาเจ้า โอ้ย ซอยแหน่ ซอยแหน่ ไฟไหม้เฮือนอีพ่อทองข้อยแล้ว ผู้ใดเอาบิดาข้อยไปห่มเหลืองเป็นหลวงพี่ นับว่าลูกดวงดีจึงมาพ้อพบเจ้าอยู่ในเด้าป่าไพร กลับคืนเมือซะเด้อเจ้า ลูกขอมนต์กลับบ้านก่อน ลูกผู้ซื่ออำพรนำมาหาพ่อเจ้า ให้คืนบ้านเถิดพ่อเอ๋ย เอ๋ย พ่อเอ๋ย พ่อ เห็นพ่อทองอำพรบ่ พ่อจ๋า เอาอำพรไปอยู่นำแหน่พ่อ คุมสติบ่มีได้ เหลียวเห็นไก่มาคือโลด โอ้ เหลียวไปเห็นฮังโหดว่าแม่นภูเขาน้อย โอ้ ผู้เดียวภูเขาไปห้อยไว้ทางง่าไม้จังซั่นนี่แหม โอ้ ไผสิมาประหารข้อย ให้ขอนำไว้สาก่อน โอ้ย อย่าเตรียมพ่อหลาย พระองค์เอ๋ย อย่าใส่แส้และค้อน เอามาลำนำบ่เซา แม่นผู้ใดมาเว้าว่าเมียชายลักแหวนพี่ โอ้ย อย่าเตรียมพ่อหลาย น้องนี่มาพ่อบ่มีเห็น เป็นกลางคืนหรือกลางเว็น แต่เที่ยวหาได้นำเอิ้นพ่อ คือเสียงแอวเฮาแท้ พ่อเหลียวไปทางหน้า เห็นทั้งลุงทั้งอา ขอกินข้าวนำเจ้าแหน่ อำพรขอกินข้าวแหน่ ไกรสอน เบิ่งจังหนึ่งคือแออำพรแท้ อีแม่เอ้ย ข้อยหิวข้าวแท้ๆ เป็นไปบ่ได้แม่นบ่ เพราะว่าแออำพรลาวเป็น นำหาเจ้า อีพ่อทองเอ้ย เบิ่งจังหนึ่งคือใหญ่ อีแม่เอ้ย จังว่ามันคือแออำพรแท้ ไกรสอนว่าบ่แม่น มันแม่นบ่เดี๋ยวนี้ พ่อลุง ทั้งหัวทั้งไห้ อำพรขอกินข้าวแหน่ อำพรหิวข้าวหลายๆ อย่ามาใกล้อำพร อำพรย้านผีบ้า เอ้า อำพรย้านผีบ้า อย่ามาใกล้อำพรเด้อ ไกรสอน แต่ว่าอำมาตย์อยู่ในวังเด้ ใส่เสื้อผ้าจังซี้ พ่อทอง พ่อทองกับอำพรอีหลี อ้ายพ่อ ว่า ถามเพิ่นได้เป็นหยัง มันแม่นผู้ใดแท้ มันแม่นยายอำพรบ่เดี๋ยวนี้ พ่อทองจำอำพรบ่ได้ แม่น ที่สุด ฮะ พ่อทองกะถิ่มอำพรนี่ อีอำพร อ๋อ ฮะ อีอำพร ไกรสอน อ้ายหมายว่ายายอำพรอีหลีพะนะวะ แม่นอีหลีติเอื้อย มันแม่นบ่ มันแม่นบ่ พี่อำพรลาวเป็นมเหสีพุ้นเด้ล่ะ พ่อทอง พ่อทองอำพรอีหลี พ่อจำอำพรได้บ่ คันแม่นพี่อำพรนี่คือเป็นตาตุ่นแท้เนาะล่ะ พี่อำพรเป็นหยังจั่งตกอยู่ใน พ่อทองของอำพรล่ะเนาะ ตั้งแต่ก่อนพี่อำพรเป็นมเหสีพระราชา อำพรนำหาพ่อทอง คือตกสภาพแบบนี้ เห็นพ่อทองอำพรบ่ อำพรบ่ได้เป็นบ้า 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 สิมาเว้าเล่นเว้าหัวจั่งซี้บ่ได้ดอก คันพี่อำพรเป็นบ้าจั่งซี้ ลาวจื่อไผบ่ได้ ฟ้าวเอาไปวัดหาหลวงปู่ซะอ้าย พาไปหาอีพ่ออยู่วัดรักษาพุ้นน่ะ จ้า จำบักอ่อนได้บ่เอ้ย เอ้ยอำพร จำบักอ่อนได้บ่เอ้ย เอ้ยอำพร จ้า อย่าไปเล่นโดนหลายเด้อ ผีบ้านั่นมันบ่เข้าไผออกไผเด้ โอ้ย หยังอีกล่ะ พร ฮะ บักอ่อนถามจั่งใดเอ้ยอำพรลาวก็บ่ปากบ่เว้า ลาวก้มหน้าตัวสูอยู่ ให้ไหมชวนเอาลาวเด้อ พร บักอ่อน บักอ่อนสิไปวัดหาพ่อก่อนเด้อ อีหล่า พร พร ฮะ ไปพ่อทอง อีหล่า อยากเห็นพ่อทองบ่อำพร พ่อทองกับอำพร อุ้ย ทองกับอำพรอีหลี เอ้า กูเป็นพ่อคนยามใดเนี่ย ให้มึงรอ ไปหาหลวงปู่ บ่ทันบ่เซา ให้มึงรอ กูสิตั๋ว มาหาพ่อทอง พร พ่อทอง เออ พ่อทอง ต้องหาตัวอยู่บัด ไป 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 ย่างไป มาล่ะมา พ่อทองเขาถ่าอยู่วัดพุ้น บ่ทันบ่เซาดอกเจ้า สยามไทยเป็นเมืองยิ้ม เห็นกันต้องสดชื่น สวัสดีก่อนสิเว้าเข้ากู้เสือต่อมา ธรรมดาจังซี้ถือว่าเป็นนิสัยพ่อแม่เฮาไป แต่สมัยโดนพุ้นเอิ้น การทำบุญบ่เคยเว้น ปีนตายก็ได้ก่อน พ่อศรัทธาเอ๋ย สร้างศาลากุน้ำบ่ มหาทานใหญ่ล้น กุศลได้คู่สู่แนว นับถือสามหน่อแก้ว ปิ่นห่มโพธิ์สี ประเพณีชาวพุทธ ผู้บริสุทธิ์แล้ว ไทบ้านเฮาแถวนี้ คงสิมีไมตรีอารียาอบอุ่น ขอเพียงส่วนกรุณาในแหลมทองทุกถิ่นเฒ่า เฮากู้สืบต่อไปน้อง เอาเสียงผู้ใดมาเสียงแหลมปานกบไฟฟ้าแท้บัด หลวงพ่อ โอ้ย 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 เอาสังกะรีแม่นหยังเจ้ามาฮ้องกระดอกกระเดี้ย หลวงพ่อ แม่นหยัง ผีบ้าเข้าวัด เออ ผีบ้าเข้าวัด ผีบ้าเจ้าเอามาหยังผีบ้าแหม เออ เอามาหยังผีบ้าแหม หลวงพ่อ หลวงพ่อ หือ ผีบ้ากำลังสิเข้าวัดแล้วนี่ ผีบ้ากำลังสิเข้าวัด ครับ โอ้ย ผีบ้ามามันก็สิเป็นอีหยังเนาะ ว่ามันเมียบ้านแล้ว สังกะรี นั่นๆๆๆๆ เจ้าสิไปเตือนอีหยัง ออกให้แน่ ออกให้แน่ มาอีหลี เอาผีบ้าจั่งใดมาหลายตัวกระดอกกระเดี้ยแท้ โอ้ย หากินซีนมึงเอ้ย กูว่าผีบ้า บัดไท้แท้แม่นบักไหม เออ หลวงพ่อ เออ ก็ว่าจั่งซั่นแน่เนาะ ผมบ่ได้เป็นบ้า ไผซั่น หลวงพ่อ เบิ่งดู ผมพาหยังมาฝากหลวงพ่อ แม่นหยัง แม่นหยัง ของฝากของแถม เอาข้าวต้ม หรือเป็นแนวใดมาส่ง พ่อทอง เอ้ย มึงอย่าบายกู เอ้ย แม่นผู้ใดให้ พ่อทองจำอำพรบ่ได้ บ่ฮู้จักแนวมันบาป แม่นผู้ใดล่ะสังกะลี สังเกตเบิ่งหน้ารถหลวงพ่อ หน้าจั่งใดมันคือจั่งหน้างัวมันอึดหญ้ากะดอกกะเดี้ย มาให้หลวงพ่อ เออ ภาษาโรคบ้าเนาะ หลวงพ่อปัวอยู่ซุมื้อแหม เอ้ย บ่ว่าจะเก่งแล้ว เป่าหัวนี่เหยียบน้ำถอนปึ๊ด ถอนปึ๊ดพุ้นตั๊ว เออ ได้เบิดซุอันซุอย่างนั่นล่ะ มันบ่ยากจักเม็ด เปิดออกนี่ ข่อยทองใส่ไว้จะโดนแล้ว เอาสิปัวอยู่บ่ เฮ้ย สังกะลี สิปัวอยู่บ่ เอาปัวเลยหลวงพ่อ ปัว ปัวเอาบุญเนาะ เฮ็ดจั่งใดก็เป็นลูกของอาตมาคือเก่าแม่นบ่ล่ะ เออ ปัวให้ส่วงให้เซา น้ำอีหยังมันก็จิดีกะดอกกะเดี้ย ไหม สงสิเซาอยู่แล้ว เบิ่งมึงเอาจักหน่อยแหน่เด้อ เนี่ย มึงก็คักแน่อยู่คือกัน นั่น ไหม ฮู้เมียกันบ้านนี่ อำพรเป็นอิหยังไปพ่อ ฮู้ตัวแล้วจิ จำได้เบิดซุอย่างซุแนวแล้วไหมเอ้ย น้ำมนต์หลวงพ่อดีแท้แน่นอน พ่อนางเอ้ย ลูกนี่หัวแต่ฮู้ว่าคุณพ่ออยู่เทิงหัว ผัวฮักเฮาแต่ยามนอน บ่เกิงซาบิดาเจ้า นั่น ยามอึดปลาอึดข้าว ตัวของลาวก็ยังเล่น เอ้ย พ่อฮอดบ่ได้หลับบ่ได้นอนพุ้นละโลด เว้าให้ฟังแป้นๆ นับตั้งแต่มื้อนี้ บ่ขอยุ่งเกี่ยวผู้ชาย ดีแล้วคันคิดได้ สิขอตายอยู่นำเจ้า บิดาเฮาคือหลวงปู่ สิบวชชีเนาะอยู่นี่ บ่มีมื้อเกี่ยวผู้ชาย พ่อเอ๋ย สำนึกแล้ว พ่อจ๋า เออ เว้าเบิ่ง คันอำพรเซาหลายแล้วจั่งซี้นั่นน่ะ อำพรว่าสิให้หลวงพ่อนี่บวชให้อำพรแหน่ซั้นดอก เออ อยากบวชอุปัฏฐากพ่อ บ่เป็นหยังดอกลูกหล่า มื้ออื่นเช้าแถหัวเด้อ ตั้งแต่เดิกเด้อ ไว้กับหลวงพ่อ เออ แต่ตอนนี้มารู้สึกมันก็สายเกินไปซะแล้ว โอ้ย เฒ่าเอ้ย แต่ว่าลูกสาวพ่อ ขอให้หลวงพ่อนะอโหสิให้กับลูกๆ เออ ต่อไป ลูกสิพยายามทำความดีเพื่อไถ่บาปกับหลวงพ่อ อย่าเบียดเบียนกันและกันเด้อลูกหล่าเด้อ ขอให้หลวงพ่ออโหสิกรรมให้กับลูกและกับเอื้อยกันเด้อ เออ พ่ออโหสิกรรมให้เบิดสู่อันสู่อย่าง ลูกพ่อเฒ่าน่ะสิทำแต่ความดีซั้นล่ะปู่ เออ ถ้าซั้นน่ะ มื้ออื่นเช้าไปล้างถ้วยตั้งแต่เดิกเด้อลูกหล่าเด้อ เออ มื้อลูนมาจั่งไปบวชก็ได้ดอก มื้อนี้หลวงพ่อสิไปคุ้มไต้ซะก่อน ได้ยินว่าทางพุ้นก็สิบวชเณรหลายอยู่แม่นบ่ แม่น เออ ถ้าซั้นหลวงพ่อไปก่อนเด้อลูกหล่าเด้อ เออ มาน้อยทิ้งจั่งใด๋ เอ้ย อำพร บ่เป็นหยังดอก ตอนนี้น่ะ หลวงพ่อ คือพ่อของเฮาน่ะ ก็อโหสิกรรมให้กับพวกเฮาแล้ว เอื้อยกลับมาเป็นคนดี น้องก็ภูมิใจหลาย สิ่งใดที่เฮาทำชั่วไป เฮาก็ย่อมกลับคืนมาทำความดีได้ มันบ่สายเกินไป ถ้าหากว่าชีวิตของเฮายังมีหลงเหลืออยู่ ต่อไป เอื้อยกับน้องก็สิพยายาม สิ่งใดที่ว่ามันเป็นเวรเป็นกรรม พวกเฮาก็ต้องพยายามทำความดีลบล้างกันไปเอื้อย เพราะฉะนั้นน่ะ น้องสิไปหาเอาสิ่งใดที่มันเป็นหนี้มาไว้กับเอื้อย ต่อไปนั่นน่ะ ขอให้เอื้อยน่ะคิดเบิ่งคือกันกับน้องเด้อเอื้อยเด้อ นี่มาเข้าไปพักน้องหล่า มาฝากเสียงสำเนียงร้องบททำนองมาอ่อนว่า เอ่ยวาจามาแอ่วเว้าหาหนูเขา นิทาน การฟังลำในคืนนี้สมควรแล้วแม่ใหญ่ ก้มกราบพ่อขออภัย ลำผิดไปในส่วนเรื่อง ข้ามาน้อมผู้สู่คน บายไปหมดทุกสั้น พร้อมพำคุณครูบา เพิ่นได้ศิษย์สอนมาให้อ่านเขียนเรียนได้ หัวบ่ใสปานใดแล้ว แนวฉันเรียนแค่ ป.4 บุญฉันมีเพียงส่ำนี้ ที่เรียนได้บ่ส่ำเขา ใจฉันเอาทางนี้ศิลปินเนาะคุณพ่อ ใจจดจ่อบ่มีวาง จึงได้จัดขาดขึ้นมาห่มเตาเข้าใส่กัน ส่วนว่าภูมิลำเนาบ้านสถานเดิมบ่อนฉันอยู่ อันเลข 3 เป็นน้ำหมู่ห้วยสันเนาะ ชื่อบ้านสถานห้องแห่งฉัน นาวานอนเพิ่นกล่าวยังเป็นนามชื่อของตำบล ขึ้นอำเภอภูเวียงไปแวะยามก็ยังได้ หากสนใจไปเลยพี่ ติดต่อวงของสำลี จำเลขที่บ่อนน้องอยู่ 124 เลขที่บ้าน ให้จำไว้ อย่าสุลืม พี่น้องเอ๋ย ขอขอบคุณขอบคุณหลายๆ เด้อค่ะ เขาเกลียดเขาชัง รักเคยผิดหวังเรื่อยๆ มา วาสนาของน้องนี่เอ่ย ไม้ไฮนั้นไม้บ่หนา ไม้ไฮนั้นไม้บ่หนา ไม้นาอ้อยน้ำบ่หง ฝนตกลงอ้อยน้ำบ่แก่น ไม้เฟืองนั้นไว้แต่ห้างพระราชา ตาสางน้องบ่หลายอ้อยนั่นละนาคนงามนา น้องตาบาดเจ็บบาดเจย น้องตาบาดเจ็บบาดเจย ละเมื่อมาเป็นเขยละทางบัวขาวบ่ ไอ้ลือบ่พอ ใจไผไอ้ลือบ่พอ ก็ใจเจ้า ใจเจ้า ใจเจ้า ก็ใจเจ้า โอ้ย เด้อชาย ฟังได้ สายตาสุขเมาปานหัวดอกเขาสาติวฟังฟอง เมาจังน้องนี่หายกลัวเมาซา ทำให้ตาคนมัวสัวซ้ำยันเย้ย เคยลืมแล้วเศร้าหักกัน ทั้งปล่อยความรักคอยอยู่ฟ้าปานทองลม ชอบแต่ต้มละหาแต่ทั้งตัวแนวว่างัวลืมตีนหมอหินตองของเผา ตัวเจ้าบ่แม่นเทวดาจะหุ่นเหมือนดาราไม่เห็นแค่สักหน่อย ขอสู้ไม่มีวันท้อถอย ถึงเงินมีน้อยบ่เคยแก่คนรวย สวยตามเจ้าบ่ขอเมาก็คุณ สวยตามเจ้าบ่ขอเมาก็คุณ ฉันกับคุณเลิกแล้วแก้วฟันบ่เกี่ยว ล้มเลิกเกี่ยวบ่ขอเกี่ยว กำลังถือว่าฟังลงนี่ละใส่ส่งลงน้ำ ความงามละนั้นกินไม่ได้ บอกให้ไม่ใช่มางงอน เดี๋ยวนี้ฉันจะมีคู่นอนจะร่วมเรียงเคียงหมอน เขาเป็นคนสามัญ ถึงเขารูปร่างไม่หล่อ แต่ใจนั้นก็ละจิตใจตรงกัน ศักดิ์ศรีสมเป็นชายชาญ มีเงินเป็นล้านกินเหล้าเมายา ยังหาได้ผู้ใจดีอีกที ยังหาได้ผู้ใจดีอีกที มันบ่มีแต่เจ้าเศร้าทนอย่าไฟ เสียเล็กน้อยเคยลวงตีนมือถือว่าเป็นละของทานแก่ชายคนนั้น วันสุดท้ายชดใช้จำจีหมดก็มองเป็นซื่อแต่น้องเป็นน้ำ บ่เงินซ้ำความรักคือลิงผู้ชายติ้งทมเทเขาเดมือก่อน้อง อย่าร้องละที่ใครที่มันละที่เธอทำฉันละชอกช้ำเพียงไร บางวันละฉันนอนร้องไห้ เพียงวันเธอไหว้ว่าอย่าลืมฉันเลย เธอกลับละทำท่าเฉยเฉย เธอกลับละทำเฉยเฉย ผู้แฟนมาเย้ยแทบตอมใจตาย ไกลมาแล้วละที่ฉันคุณเพีย ไกลมาแล้วละที่ฉันคุณเพีย ลิขิตเราบ่อาจเจ็บจำจำได้ ความรักใครละคนละพี่ของมองเอามากองลงกัน ทอได้ใจเจ้า เอาน้ำนองกายไปสิบส่วน พูดคำนวณบางแม่หลายเท่าก็ใช่ ถ้าไม่ตายละที่หลังดูกัน ถ้าไม่ตายละที่หลังดูกัน ที่ใครที่มันไม่ต้องหันมาแล เพราะรักแท้ฉันก็ลืมเธอลง คงใจแล้วไปหาเอาใจไม่ใจเจ้าดำ ยังบอกว่าขอคงไว้คืน สุขราบรื่น ราบรื่นและฟ้าละไม่มีสุขอดีตหลังมันทุกข์อย่าห่วงกันเลยอ้าย อย่าห่วงกันเลยอ้าย กดปุ่มติดตามรับชมคลิปใหม่ๆ ฟรีเด้อ